저 이런 장소에 와본 적 있으신가요? 네. 아, 네. 저는 이제 로봇 비즈니스 인큐베이터 윤준식이라고 하는데 좀 이따 방송이 시작하면 한 번 더 소개하겠습니다. 저희가 이제 여기는 이제 소호 비즈니스 센터인데요. 저희가 이제 제3의 공간 개념을 넣어서 비즈니스를 하는 공간이지만 또 비즈니스와 분리된 또 다른 비즈니스 공간 컨셉을 담아서 이런 그 비즈니스 센터를 운영을 하고 있습니다. 그래서 들어오시면 로비를 거쳐서 비즈니스를 함께 하실 수 있는 카페 개념의 이런 장소가 있고요. 또 각 복도로 따라 들어가시면은 규모에 맞게 빌트인 오피스가 준비되어 있습니다. 특별히 이쪽 그 여의도 프라임 센터는 이렇게 함께 세미나 할 수 있는 장소까지 준비해서 1인 기업이나 소호 기업들이 함께 협업을 하실 수 있는 시스템을 저희가 마련하기 위해서 굉장히 노력을 많이 하고 있습니다. 그 노력을 하는 데는 뭐든지 돈이 좀 많이 듭니다. 많은 자금을 투입을 해서 좀 이 금싸라기 같은 여의도 땅 이런 좋은 장소를 마련했는데 생각으로 많은 분들이 오셔서 장소가 꽉 차고 좁아 보이는 것 같습니다. 아, 의자로도 꽉 차 있어요. 저희가 이제 접수 상황을 계속 봤는데요. 접수 상황 보니까 이제 처음에 몇 분 접수 안 하실 때는 그러면 그렇지 이렇게 생각했었는데 시간이 지날수록 착착착 붙으시더니 저는 15분은 안 넘어갈 줄 알았는데 20명을 넘어가는 거 보고 깜짝 놀랐습니다. 이런 콘텐츠에 대한 관심들이 굉장히 많으시구나. 그리고 이런 1인 기업들의 관심이 이런 데 많이 있구나라는 걸 제가 많이 느낄 수 있었습니다. 저 감독님 저기 이제 시작 시간이 하면 되는 건가요? 네, 지금 방송 시작했습니다. 아, 네. 여러분 그 쉐어링데이 두 번째 행사로 만나 뵙게 돼서 감사하고 너무 반갑습니다. 그 쉐어링데이 취지에 대해서 간략하게 설명을 드리자면요. 이 쉐어링데이는 저희 루어복과 벤처스퀘어와 코업이 공동 주관하에 만들어가고 있는 행사인데요. 1인 기업이나 스타트업들이 서로 협업할 수 있는 공간을 마련해드리고 싶은 그런 바람에서 이런 행사들을 준비하게 됐습니다. 보통 이런 행사를 준비를 하면 주로 세미나 위주로 하기 때문에 강의만 하다가 끝나게 되는데요. 아쉬운 점이 뭐냐면 강의를 아무리 진행을 하더라도 많은 청중들이 계속 목마름을 갖게 돼요. 왜냐하면 더 전문화된 지식에 대한 목마름도 있지만요. 아무것도 모르는 상태에서 내가 이런 것들 좀 알고 싶다 해서 왔는데 자기의 지식 수준에 비하면 너무나 높은 지식 수준이라든가 너무나 많은 정보량을 흡수하다 보니까는 배우고도 모르고 지나치게 됩니다. 근데 그 다음 기회는 다시 오지 않습니다. 유사한 강좌를 가도 똑같은 내용만 맴돌 뿐입니다. 그런 이제 지식에 대한 목마름이 있고, 두 번째는 강사 혼자서 떠들고 많은 그런 프로그램들을 진행되다 보니까 그 이후에 또 새로운 길들을 찾아보고자 하고 또 다른 대안을 모색하고자 좀 한계를 느끼게 되는 겁니다. 그래서 이제는 그런 세미나를 통한 정보의 전달만이 중요한 것이 아니라 노하우의 전달만이 중요한 것이 아니라 서로를 알고 서로가 함께 할 수 있는 길을 모색하는 것이 좋겠다라는 그런 취지하에 네트워크 미팅들을 해나가고 있는데요. 이 네트워크 미팅이 이제 90년대 초중반의 그 네트워크 마케팅에 의한 그 안 좋은 인식이 있다 보니까 네트워크 미팅이라는 제목으로 네트워크 행사라는 이름으로 뭔가를 하면 사람들이 저 불법 사기단체다 이렇게 생각하고 모임에 오지를 않으세요. 그래서 저희가 부득이하게 네트워크 행사이지만 세미나와 네트워크 행사를 합성한 형태로 쉐어링데이라는 그런 프로그램을 준비를 했습니다. 첫 번째 행사 때는 좀 이렇게 앞서가는 콘텐츠 프로바이더들이나 이제 개발자분들이 이제 뭔가 정보를 주시는 식으로 했었는데, 이제 두 번째 행사부터는 스타트업들이 자기 아이템과 자기 콘텐츠들을 이렇게 내어놓고 나누는 장으로 만들어가려고 합니다. 그래서 그 서로 다른 업종과 유사한 업종들끼리 모여서 협업을 할 수 있는 장들을 만들어가고자 이렇게 기획을 하였고요. 오늘도 네 분의 스타트업들을 모시고 그 스타트업들이 지금 펼쳐나가는 비즈니스에서 얘기를 잠깐씩 들어보고요. 브레이킹을 한 후에 저쪽 비즈 카페에 옮겨가서 맛있는 식사를 하며 함께 그 비즈니스적인 만남을 해나갔으면 합니다. 다 명함들은 다 많이 준비해 오셨죠? 네. 많이 뿌리고 가시고 많이 받아가시는 그런 의미 있는 시간이 되셨으면 좋겠습니다. 저는 간단히 오늘 순서를 보면은요. 첫 번째 리드빌드에서 글 쓰는 사람들의 다양한 실험 실현 주제로 나눠주시겠고요. 그다음에 소셜 펀드레이징 플랫폼 콘크리트에서 숨어있는 아이디어들을 가지고 펀드레이징 하는 것들에 대해서 나누게 될 겁니다. 그리고 5,000원이라고 하는 곳에서 나와서 재능과 아이디어로 5,000원에 사고 파는 것들을 얘기하게 될 텐데 그 이름 자체부터 굉장히 흥미롭죠. 재능과 아이디어 5,000원에 사고 판다고 그러는데 어떻게 될지 한번 다음 주목해봤으면 좋겠고요. 마지막으로 SNS 시대 이미지로 소통하기라는 제목으로 인포그래픽에서 또 짤막하게 또 나눠주시겠습니다. 맨 마지막에는 1인 창조기업 지원 정책에 대해서 저희 로봇 비즈니스 인큐베이터의 지기철 상무님께서 정부 1인 창조기업 지원 정책에 대해서 설명해 주시고
또 궁금한 점이 있으신 분이 있다가 네트워크 행사를 할 때 또 함께 공유할 수 있도록 그렇게 하겠습니다. 저는 로버 비즈니스 인큐베이터의 운영지원팀장을 맡고 있는 윤준식이라고 합니다. 제가 저희 그 소호 비즈니스 센터들의 그 여러 가지 포괄적인 업무들을 지원하고 있지만 이렇게 네트워크 행사라든가 이런 걸 통해서 1인 창조 기업들이 더욱더 활성화될 수 있도록 돕고 있습니다. 자, 그러면은 그 리드빌드에서 나오셔서 자연스럽게 행사를 좀 진행해 주시면 좋겠습니다. 아, 네, 장효곤 대표님께서 나오시면서 자연스럽게 발표해 주시죠. 네, 감사합니다. 네. 예. 오늘 안녕하세요. 반갑습니다. 원래 정장 안 입고 다니는 걸 마시는 행사가 있어요. 리드빌드에 대해서 이게 15분인가요? 10분인가요? 5분인가요? 15분이요. 시계가 다른 시간에 말씀드리겠습니다. 제가 오픈 관계로 끝까지 진행하고 방법을 얘기하는 게 아니라 리드빌드를 그 혹시 사이트 본 적 있으신 분 손들어 주시겠어요? 기준을 좀 어떠다고 해야겠죠? 못 보신 분 대부분 못 보시는 거고 그리고 리드빌드는 지금 여기 네트워크 되고 있는 거죠? 네. 되고 있는 거죠? 앞에 노트북 있으신 분들은 지금 보셔도 되고요. 온라인 서비스입니다. 그리고 저작 도구이자 되게 많은데 하여튼 정체성을 얘기하기가 그래서 좀 문제 얘기도 하는데요. 마케팅 당 저작 도구이자 출판 마케팅 도구이자 독서 도구이자 콘텐츠 중심 소셜 네트워크이죠. 근데 이 중에서 제일 가장 우리를 쉽게 표현하는 거를 현재 시점에서 표현을 하자면 이렇게 얘기하는 게 좋겠다라고 생각을 하고 있어요. 뭐라고 얘기하냐면 여기다가 이제 초점을 둬가지고 예를 들어서 오늘 아침에 이 중에서 책을 내본 적 있으신 분 손 들어봐 주시겠어요? 난 책을 써서 출판해봤다. 다시 한번. 몇 번? 3번. 몇 번이시고? 2번? 몇 번? 다른 분들 중에 책 써보는데 관심 있으신 분 손 들어봐 주세요. 책을 써서 관심 없으신 분도 들어봐 주세요. 관심들이 많이 있다고 봐요. 관심 있으신 분이라고 손 들어주신 분 다시 한번 보여주시겠어요? 근데 책을 내겠다고 하면 제일 막막한 게 뭐죠? 제일 책을 내야지. 근데 뭐가 어려운 걸 다가오세요? 일단 스토리가 있으면 표현이겠죠. 스토리가 있어야 되는데 내가 지금 아직 스토리가 없다. 말하면 컨텐츠가 없다 이거예요. 그래서 컨텐츠가 없으세요 지금? 콘텐츠는 준비하고 있습니다. 좀 관심 있는 게 어차피 표현을 또 매끄럽게 해야지 출판할 수 있습니다. 그래서 좀 잘 읽힐 수 있게. 그렇죠. 그 다음에는 그다음 마케팅이겠죠. 만약에 수익을 모델 출판사는 아는 자랑 얘기가 됐으니까. 그러니까 요즘에 방금 말씀하신 대로 출판사를 통한 그런 것도 있지만 충분히 1인 퍼블리싱이 가능하면 다른 알겠습니다. 경로가 있을 것 같아요. 어떻게 계신 분은 출판해야겠다, 책을 내봐야겠다 생각하는데 어느 단계세요? 컨텐츠는 있어요? 아니면 컨텐츠는 없으세요? 네, 있어요. 컨텐츠 있고 그러면 지금 이제 뭘 해야겠다고 생각하시는 거예요? 저도 출판사 컨텐츠 출판사 컨텐츠 해보셨습니까? 아직 안 아직 해봤어요. 안 해보셨어요? 어쨌든 좀 천천히 얘기하기로 하고 저희가 지금 뭐라고 생각하냐면 지금 현재 시점에서 제일 와닿는 거는 이 세상에서 제일 쉬운 출판 방법 리드빌드가 그거죠. 그러니까 여러 가지 중에 현재 우리 리드빌드가 원하는 게 많은 이제 컨텐츠들이 올라오는 거예요. 이게 저자가 올리던 출판사가 올리던 근데 리드빌드의 장점이 참 많은데 하나만 뽑아서 얘기하자면 우리 지금 상황에서 이 세상에서 제일 가장 쉬운 출판 방법입니다. 저기 지리산에 집에 컴퓨터 한 대 인터넷이 연결되어 있는 그것뿐이 없으신 분이 계세요. 이 지리산에서 약속해고 사는 삶을 책을 내고 싶다. 그러면 제일 쉬운 방법 리드빌드.
리즈빌드에서 글만 있으면 로그인, 그러니까 회원가입, 로그인, 제목, 출판, 그러면 출판이 된 거예요. 아, 블로그도 할 수 있잖아요. 오케이, 블로그도 할 수 있는데 블로그는 돈 못 받죠. 저희는 돈 받을 수 있어요. 물론 아직 유료 콘텐츠가 단 하나도 없어요. 뭐그 처음이라는 게 영광이기도 하지만 좀 창피하기도 하니까 뭐 그런 것도 있겠지만 하여튼 유료 기능을 붙인 게 뭐 며칠 안 됐습니다만 유료 기능 붙여가지고 콘텐츠 퍼블리시 할 수 있다는 거죠. 그래서 리즈빌드를 왜 시작했느냐, 사이트도 못 보고 사실 이런 얘기 듣기 좀 감이 안 오서 이거 사이트를 그냥 한번 휙 한번 둘러보죠. 이렇게 생겼습니다. 지금 콘텐츠가 되게 없어요. 얼마 언제서 그런 거 붙이면 저희가 처음부터 열심히 해야 되는데 어쨌든 이렇게 고심을 많이 했는데 저희가 그냥 책이라고 부릅니다. 책이랑 조금 다른데 책은 책이에요. 그래서 책 2.0이라고 저희가 주장하는데 좀 이따 얘기하고 그래서 책을 쓸 수 있습니다. 그래서 들어가면 책이면은 막간을 해서 잠깐 또 조사를 해보죠. 그 업계가 뭐 인터넷이나 이런 뭐 앱을 만들거나 하는 그 IT 솔루션이나 뭐 온라인 서비스나 이쪽 종사자분 한번 손들어 보시겠어요? IT 쪽이. 예. 그러면은 뭐 혹시 출판이라든지 뭐 이런 컨텐츠라든지 이런 쪽에 종사하시는 분? 나머지 분들은 학생 손들어 봐주세요. 학생. 아, 학생님 어디 쪽에? TN은 업종이 굳이 얘기하자면 뭐 컨텐츠라고 해야 되겠죠. 다른 분들은 어디? 디자인. 아, 상상력이 그거를 설문도 잘안 돼요. 그래서 이게 뭐 이렇게 설명 나오고 책에 대한 문자를 이제 번역을 붙인 거죠. 쭉 나오고 이제 목차 나옵니다. 목차 나오고 또 보고 싶으면 들어가서 보면 돼요. 근데 저희는 책이기 때문에 못 보죠. 설문단은 공개가 되는데 그다음에 보고 싶으면 구독을 해야 됩니다. 구독을 한 다음에 또 직접 해보시면 구독을 안 해도 되게 저장을 할 수 있어요. 공개로 다 보이게 저장합니다. 사람이 되게 웃기는 게 2년 전에 제가 그 좋아하는 그 책인 동태일인데 번역자하고 뭐 쓰기도 하고 책을 그랬는데 그 저자인 크리스 앤더슨이 프리라는 책을 냈어요. 제가 생각하기에 저 책 한 1, 2년만 빨리 났으면 되게 많이 팔렸을 텐데 하는 생각을 했어요. 근데 또 한국 출판사는 저보고 번역을 해보지 않겠냐고 얘기했어요. 제가 싫다고 했죠. 왜 싫냐고 했더니 생각이 좀 다른 것 같아서 이건 싫다. 그래서 되게 섭섭하더라고요. 다른 분들 소개해줬는데 사람이 되게 이율배반적인 게 컨텐츠는 요즘에 그런 주장하는 사람이 되게 싹 들어갔어요. 그 스티브 잡스의 그 아이폰 혁명 이후에 컨텐츠는 유료도 된다가 이게 대세가 되니까 되게 쑥 들어왔는데 한 3년 전 정도에 프리가 대세다 이런 얘기가 되게 많았어요. 뭐 구글이 킹이었을 때 프리 플러스 광고 뭐 근데 하여튼 그걸 다들 주장을 해요. 콘텐츠는 프리여야 해. 해놓고 자기가 저자가 되는 순간 딱 바뀌어요. 입장이. 안 되지. 신고해야지. 뭐 이렇게 된다. 어쨌든 이게 이건가요? 그래서 그렇고 리즈빌드를 시작한 이유는 이제 책을 내는 입장이 있고 읽는 입장이 있고 책으로 상징되는 문화가 좀 거창한 얘기 세 가지가 있습니다. 세 가지가 있는데 일단 책을 내는 사람으로서는 일단 그런 게 있죠. 이거 책을 내볼까 하는 생각을 했거나 내본 경험이 있다는 사람들은 무슨 말인지 아실 거예요. 왜 다 써야 책을 낼 수 있을까? 다 써야 되거든요. 그래서 어떤 사람들은 이게 이 원고를 다 써야 되는 거에 프레셔를 느끼고 이렇게 깊은 산 속에 들어가시는 분도 있고 뭐 그런 분들도 있어요.
그 다음에 독자들과 생각을 교환할 수 없을까. 사실 책을 써도 누가 네 책 좋더라 그런 그냥 뭐라 그러나 단편적인 얘기는 들릴지 몰라도 책에 행간을 넣고 토론 이런 거는 불가능해요. 누가 샀는지도 몰라요. 그래서 책을 낸 이후에 생각이 바뀌었어요. 사람이 생각이 안 바뀔 수가 없죠. 배우는 동물인데. 그래서 나 이게 그때 생각이랑 바뀌었는데 또는 뭐 추가할 얘기가 생겼는데 그럼 반영하고 싶다라는 생각이 드는데 하려면 또 새 책을 내야 돼요. 읽는 사람으로서의 바람도 있죠. 제가 맨날 책 관련 프레젠테이션 하면 항상 하는 조사를 또 한 번 해보죠. 그러니까 이 중에 지난달에 책을 한 권 이상 사 보신 분 손 들어주세요. 한 권 이상 샀다. 이렇게 내려주시고요. 그 산 책을 완독했다 손 들어주세요. 여기 상당히 무량한데 한 40% 정도 된 것 같아요. 완독률이 굉장히 낮습니다. 점점 낮아질 거라고 저는 예상하고. 그럼 책 산 거는 그때 뿌듯한 거, 그때 만족이 제일 크고 그 다음에 나를 굉장히 처절하게 만드는 거예요. 봐야 되는데 죄책감이 쌓이다 못 보죠. 뭐 발췌 좀 이렇게 생각이 되고 너무 길어요. 근데 실제로 그게 독자 책임이 아닌 경우도 있어요. 저자가 여러분 경영경제서 이런 거 보면 하버드 비즈니스 리뷰에다가 10페이지짜리 아티클 쓴 거로 충분한데 이걸 책을 만들려니까 200~300페이지를 늘려요. 써도 되는 뭐 얘기를 막 넣어가지고 그런 거 좀 짧게 해줬으면 좋겠다라는 게 있고 독자로서 그 다음에 저자한테 물어보고 싶은 경우도 있어요. 어떨 때는 나랑 생각이 다른데 좀 이건 왜 그렇게 생각하시는지 궁금한 경우도 있고 때로는 팩트를 좀 더 들어가서 물어보고 싶은 경우도 있고 그런 게 있잖아요. 그 다음에 다른 사람들은 어떻게 생각하는지 같이 좀 의견을 공유할 수 없는 이런 것도 있어요. 독서 토론 모임 이런 거 해본 적 다들 있을 거예요. 이 독서 토론 모임이 어떤 경향을 보이냐면 독서 토론 모임을 만들 때가 제일 즐거워요. 와 그래 우리 독서 토론 좀 하자 그래 첫 모임 그때 흥분 그러고 나서 독서 토론 시작하면 사실 되게 엉성해요. 뭐 얘기할 게 별로 없는 거야. 다들 그냥 한마디씩 하고 뭐 되게 흥분한 상태에서 모였는데 그런 경험이 있어요. 이렇게 알차지를 못해요. 그래서 어떻게 좀 효과적으로 공유할 수가 없는데 그다음에 이제 제일 거창한 건 뭐냐면 이 책이라는 게 이제 시대가 지금 우리가 참 운이 좋아서 책이라는 게 변화하는 시대에 있잖아요. 그죠? 그러면 제일 큰 두려움은 이거예요. 책으로 상징되는 문화가 어떻게 괴멸될까? 저는 이제 약간 그런 게 있습니다. 그래서 컨텐츠가 점점 트렌디하고 생명이 짧아지고 이런 게 있죠. 블로그만 해도 굉장히 이게 패스트 사이클 컨텐츠였잖아요. 한 일주일 지나면 그냥 옛날 거 되고 그러다가 뭐 블로그를 사람들이 많이 쓰니까 뭐 하루 지나면 이제 옛날 거 되고 근데 요즘에 트위터는 어때요? 한 6시간 지나면 옛날 거 되고 그렇죠? 뭐 트위터 되게 헤비하게 하는 사람들은 6시간도 아니고 한 3시간 지나면 옛날 거 거예요. RTR도 좀 3시간 했었는데 RTR 그냥 안 맞네 이런 생각이 났죠. 자, 그 다음에 근데 그렇게 계속 트렌디하게만 돌아가야 되냐 이거죠. 우리가 알고 있는 정보, 우리가 공유하고 싶은 정보가 그런 것만 있냐 이거죠. 깊게, 슬로우하게, 길게 갈 거는 과연 없냐 이거죠. 없을 리가 없죠. 점점 다 이런 것만 소화하게 되면 인류 문명은 붕괴할 거예요, 제 생각에. 그죠? 아무도 긴 책을 안 읽으려고 하면 원자력 발전소 돌아가는데 엔지니어가 없네? 얼마나 황당해요, 그죠? 가르칠 사람이 없네? 옛날 고전 아는 사람이 아무도 없네? 뭐 그런 상황이 되는 거야, 그죠? 뭐 라틴어 하는 사람이 한 명도 없네? 그렇게 되는 거예요. 정말 사람들이 이렇게 샬로우해지면. 그다음에 이제 제일 궁극적인 두려움은 이제 아무도 책을 안 보게 되면 어떻게 됩니까? 이걸 뺏기는 사람들도 있어요. 그 중에도 뭐 그런 업체 다니시는 분이 있을지 모르겠지만 최근에 뭐 기업의 CEO가 그런 게 있는데 하여튼 비디오에 투자하는 사람들이 이런 쪽에 약간 베팅하는 거라고도 볼 수 있죠. 이제는 동영상에 이렇게 주장하는 사람들이 있어요. 저도 공감해요. 왜냐면 TV나 뭐 유튜브 보고 있으면은 헤어나올 수가 없어. 책을 볼 수가 없어요. 그게 너무 매력적이라서 두려운 거예요. 나도 어떻게 될까? 이게 실체가 있는 두려움이라서 더 두려운 거죠. 그래서 종이책, 전자책하고 레디빌드를 비교하면 주 매체는 종이책은 종이, 전자책은 음성파일. 이게 1.0이라고 얘기하면 1.5라고 저희는 얘기하고 싶은데 모르겠어요. 워낙 하시는 분이 많아서 1.5라고 얘기하면 기분 나쁘겠지만 이건 파일이죠. 종이를 파일로 바꾼 거예요. 여기가 이제 뭐
저희는 이제 온라인 서비스입니다. 웹사이트고 그다음에 길이는 이제 2, 300페이지. 분량 제한 없는데 실제로는 이거를 이렇게 하다 보니 이렇게 비슷해진 거고 우리는 분량 제한 뭐 짧은 것도 긴 것까지 다 좋다고 생각해요. 저작 과정은 아까도 얘기했지만 다 쓰고 출판한 선저작 출판 우리는 선 출판 후저작도 가능하다. 제목만 있어도 일단 올리고 써나간다. 나 인생 그냥 뭐 2, 30년에 걸쳐서 한번 써볼래. 다 가능하다. 대화 우리는 이제 이건 다 안 되죠. 문단 페이지별로 대화를 가능하게 댓글 장치가 들어가 있습니다. 출판 비용은 좀 높고 이것도 이제 뭐 아는 사람한테 잘 부탁해가지고 뭐 공짜로 할 수 있는 사람은 뭐 좋겠지만 아닌 사람들은 뭐 돈 좀 많이 들여야 됩니다. 저희는 사실상 없죠. 그다음에 수정판 및 개정판 아까 생각이 바뀌었다는 얘기가 있었죠. 우리는 언제나 저희가 판 관리를 해주기 때문에 판별로 저장할 수가 있어요. 그래서 이만큼 쓴 다음에 저장하고 저장하고 0.18, 0.28, 0.38 이렇게 쭉 저장할 수 있습니다. 지금 보면 한번 수십 판으로 저장하신 분들도 계세요. 그러면 이제 독자들도 사실 비교하면서 읽을 수 있어요. 친절하게 비교까지는 아니지만 뭐가 바뀌었는지 추가해주죠. 저희 이제 뭐 단점이라고도 할 수 있고 뭐 그런데 디자인 자유도는 없습니다. 플레인하게 그냥 텍스트 중심에 그냥 그렇죠. 제가 얘기를 하다 보니 시간이 다 된 것 같아서 멈추겠습니다. 특징이 6가지인가 있는데 그냥 제목만 보고 갈까요? 대화가 편리하고 문단 등등 구조고 사진 관리가 가능하고 외부 자료 활용 트위터에서 되게 많이 말을 해놨는데 아깝잖아요. 이거 한번 채고 내볼까? 트위터에서 두루 불러와가지고 이제 엮어서 낼 수도 있습니다. 여러 사람이 편집 저술 가능하다고 그래서 저희가 지금 생각하는 이벤트가 영업 공개라고 할 수 있는데 100명이 공개 뭐 이런 걸 한번 이벤트 해볼까 생각합니다. 좋은 아이디어 있으면 알려줘서 100명을 아무나라고 할 수 있지만 100명의 뭐 여대생 100명의 어제 밤 굶은 사람 뭐 하여튼 뭐 그런 식으로 해서 100명이 일주일 만에 책 한 권 내기 이런 거 저희 가능하거든요. 뭐 그런 거 있으면 말씀드리세요. 콘텐츠 유료 가능하고 무료도 가능합니다. 무료도 받기 때문에 무료도 받을 수 있고 소셜미디어 운동은 뭐 그렇습니다. 네, 이상입니다. 이거 뭐 질문 받는 거는 나중에 감사합니다. 네, 그 미드빌드의 발표가 있었고요. 네, 갑자기 제가 나타나서 깜짝 놀라셨네요. 네, 지금 그 이번 쉐어링데이 2번째 행사는 콘텐츠 르네상스 시대를 꿈꾸다라는 제목으로 지금 진행이 되고 있고요. 올레오네오에서 지금 인터넷 생중계가 되고 있습니다. 그래서 깜짝 놀랐습니다. 저쪽 TV에서 제 얼굴이 나오고 있어서 아까 굉장히 깜짝 놀랐는데요. 네, 뭐 문자나 트위터 하셔서 올레오네오 보라고 나 나올지도 모른다고 이렇게 한번 물어보시면 되겠습니다. 두 번째 순서로 넘어가겠습니다. 두 번째 버전은 띄워주십시오. 5,000원입니다. 세 번째가 5,000원이고. 아니 콘크리트. 네, 두 번. 예, 콘크리트에서 나오셔서 네, 소셜 팬들이징에 대해서 설명해 주셨습니다. 네, 안녕하세요. 저는 콘크리트 대표 이동건이라고 하고요. 처음으로 지금 콘크리트 이름으로 외부에서 발표를 해보는 건데 약간 떨리기도 하고 게다가 지각까지 해가지고 약간 되게 약간 흥분이 된 상태인데 발표가 매끄럽지 못하더라도 좀 이해해 주시고 네, 그러면 발표 시작하도록 하겠습니다. 네, 저희 콘크리트 소개부터 해드리도록 하겠습니다. 콘크리트는 가치 있는 프로젝트를 발굴하고 나아가서 그것이 실현될 수 있도록 도와주는 역할을 하자 이런 취지로 설립이 된 회사이고요. 콘크리트는 코 앤 크리에이트를 의미하면서 이제 함께 만든다. 세상에 긍정적 변화를 가져올 수 있는 프로젝트를 함께 만들어 나감을 뜻합니다. 그래서 저희 콘크리트의 기본적인 비즈니스 모델은 소셜 펀드레이징이라는 모델이고 소셜 펀드레이징 모델에 대해서는
다음 장에서 자세히 설명해 드리도록 하겠습니다. 그래서 콘크리트의 소셜 펀드레이징 모델은 자금을 필요로 하는 프로젝트 진행자와 그런 가치 있는 프로젝트에 흥미를 느끼고 후원하고자 하는 사람들을 연결하는 모델입니다. 그래서 프로젝트 제안자가 자신의 프로젝트 내용을 올리고 저는 얼마를 후원받고 싶어요. 그래서 모금액을 올리고 얼마 동안 받고 싶습니다. 기간을 올리고 그리고 이제 투자자는 그거에 대해서 흥미가 생기면 후원을 하게 되는 거죠. 근데 이제 후에도 나오겠지만 저희가 바로 다음 장에서 기부와 일반 대출과의 차이점에 대해서 한 번 더 설명해 드리도록 하겠습니다. 그래서 저희 콘크리트 같은 경우에는 이렇게 후원이 일어나는데 기존의 기부와 대출과의 차이점이 이렇게 기부와 대출과는 조금의 차이점이 있는데요. 기부와의 차이점을 먼저 보면 후원한 사람은 사전에 프로젝트 진행자가 미리 약정해 놨던 약속한 보상을 받습니다. 그 약속한 보상이라는 게 애매할 수도 있는데 그게 프로젝트 진행자가 창의적으로 예를 들어서 나는 인디밴드고 CD를 발매하려고 해 하면은 그 CD를 발매한 사람은 그 결과물을 보상으로 할 수 있을 거고 또 이제 소설가가 나는 스스로 자가 출판을 하고 싶다. 그래서 후원을 받았는데 결과물이 이제 소설이 나온다면은 소설을 드릴 수도 있고 또 이제 금액별 차등 보상이 가능해서 굉장히 많은 금액을 후원해 주신 분에게 감사합니다. 제가 소설 주인공 이름을 님 이름으로 해드릴게요. 이런 식의 약간 재미있거나 톡톡 튀는 보상도 가능하고요. 대출과의 차이점은 이제 프로젝트 진행자는 후원이기 때문에 받은 금액을 상환할 의무는 없는 거고 또 이제 업데이트 코너를 통해서 돈이 어떻게 프로젝트를 위해 쓰이는지 후원자에게 계속 알릴 의무가 존재하고요. 또 저희 팀에 대해서 간단히 소개해드리면 총 4명이 있고요. 저희는 지금 원래 고려대학교의 미래 기업가들의 모임이라는 곳에서 만나서 함께 지금 결성해 1월에 이제 서로 만나게 돼서 지금 이렇게 지금까지 콘크리트를 운영해오고 있습니다. 네, 이제 콘크리트의 현재 프로젝트 현황을 간단히 소개해드리면요. 지금 아프리카 아이들에게 이제 카메라 사진을 통해서 희망을 심어주고 도서관을 지어주자는 꿈꾸는 카메라 프로젝트. 그리고 지금 미국부터 북미부터 남미 대륙까지 오토바이로 횡단을 하면서 실제 이제 마크 주커버그 같은 기업가를 지금 만나고 있는 리용 앤 파트너스 프로젝트. 그리고 지금 홍대 인디밴드인데 지금 음반을 내기 위해서 저희 콘크리트 내에서 후원을 진행하고 있는 해버티 그리고 거리 공연 버스킹이라고 하는 거리 공연을 촬영하고 그 촬영한 영상을 공유하고 있는 프로즌 C 프로젝트 이렇게 총 4개가 있습니다. 네, 지금까지는 콘크리트에 대한 간단한 소개였고요. 이제 쉐어링 데이의 주제가 콘텐츠 르네상스의 시대를 꿈꾸다이기 때문에 콘크리트에서 콘텐츠가 갖는 의미와 저희의 고민에 대해서 저희가 지금 발표해 보도록 하겠습니다. 그래서 콘크리트의 콘텐츠들은 되게 다양해요. 범위 제한도 없고 세상의 가치를 더하는 프로젝트면 무엇이든 된다. 그래서 저희는 정말 다양한 분야를 더 선호하고 뭐 여기 예시를 들었지만 음악, 영화, 출판, 기술, 게임 그리고 뭐 또 다른 세상의 가치를 더할 수만 있다면 다른 프로젝트들도 얼마든지 가능하고요. 많은 분들이 잠깐 오해를 하시는 게 공익적 프로젝트만 되는가라는 생각을 하시는데 앞에서 보았지만 꿈꾸는 카메라 같은 공익적 프로젝트가 있는 동시에 반면에 해버티 같이 그냥 음악을 만들려고 하는 그런 프로젝트가 있는 걸 보면 꼭 공익적 프로젝트만 받지 않는다는 걸 알 수 있겠죠. 그래서 저희에게 있어서 이제 저희가 우수한 컨텐츠가 굉장히 중요한데 그에 대한 고민에 대해서 함께 지금 말해보도록 하겠습니다. 그래서 저희 콘크리트가 가운데 있고 프로젝트 진행자와 그것을 후원하려는 사람들이 존재하는데 프로젝트 진행자들은 먼저 후원 성공이 목표고 프로젝트 실패에 대해 펀드레이징 실패에 대해 굉장히 부담감이 커요. 왜냐면 안 하느니 못한 자기는 펀드레이징에도 실패하면 굉장히 예를 들어서 밴드였으면 밴드 이미지에도 타격이 되고 그래서 그 사람들이 관심을 갖고 있는 게 콘크리트가 얼마나 많은 트래픽이 일어나고 회원수가 많아서 우리에게 후원을 할 만한 회원이 많느냐 이거를 굉장히 궁금해 하시고요. 반대 후원자 입장에서는 프로젝트가 재밌고 멋있고 쿨해야 후원을 하고 싶어하고 프로젝트가 실현이 돼야지 중간에 자기가 돈을 집어넣는데 갑자기 모금이 다 못 돼서 날아간다든지 아니면 모금을 다 박아놓고 뭐 도망간다든지 하면은 굉장히 이게 마음이 아프기 때문에 그걸 주저주저하는 경향이 있고
또 이제 프로젝트 진행자가 아까 말씀드렸듯이 보상을 제공하는데 보상이 매력적이지가 않다면은 아무리 프로젝트가 멋있어 보여도 내가 받는 게 매력적이지 않다면은 또 이제 꺼려할 요소가 있고요. 그래서 저희의 고민이 멋진 컨텐츠를 가져오려면 회원수가 많아야 되는데 회원수를 늘리려면 컨텐츠가 멋져야 되는 약간 닭이 먼저냐 달걀이 먼저냐 이런 고민이 있었어요. 예. 그래서 저희가 나름 타겟점으로 찾았던 게 혹시 그랜드 민트 페스티벌이나 민트 페이퍼에 대해서 아시는 분들 있으시나요? 예. 모던 음악을 좋아하신다면 다 아실만한 굉장히 유명한 음악 포털인데요. 저희가 민트 페이퍼와 파트너십을 맺고 특별히 이 음악 카테고리 안에서 소셜 펀드레이징 음반 제작 프로젝트 서포트 유어 뮤직 캠페인을 진행하고 있습니다. 그래서 간단히 설명을 드리면요. 이 민트 페이퍼와의 파트너십을 통해서 방금 했던 고민의 일정 부분을 많이 해소했거든요. 그래서 먼저 트래픽이나 회원 확보 같은 경우에는 이제 음악 공연 전문 포털 사이트인 민트 페이퍼가 이미 굉장히 그 분야에서 유명하고 또 이제 회원도 많이 갖고 또 회원의 충성도도 엄청나기 때문에 그것을 통해서 트래픽을 유도할 수 있고 저희 사이트로의 회원 가입도 유도할 수 있고요. 또 이제 실현 가능성에 있어서 민트 페이퍼 측에서 제공하는 선배 가수들의 멘토링 혹은 스튜디오 대여, 장비 지원 이런 게 모두 정말 민트 페이퍼 쪽에서도 그냥 이 취지만을 보고 그냥 무료로 다 제공하는 거거든요. 이 부분을 통해서 캠페인 대상 아티스트가 혼자 녹음하는 것보다 월등히 성공 가능성도 높이고 질도 높일 수 있는 우수한 퀄리티의 음반이 나올 수 있는 그런 거를 마련했고요. 또 이제 캠페인이 진행되는 동안 멤버들의 공연 영상이나 녹음 작은 모습 등 다양한 콘텐츠를 생산해서 콘크리트와 민트페이퍼에 동시에 공유해서 이 콘텐츠를 계속 노출하려고 하고 있고요. 그래서 지금 간단하게 서포트 유어 뮤직 캠페인 현황에 대해서 설명해 드리면 지금 민트페이퍼에서 아티스트를 모집하고 투표를 통해서 대상 아티스트가 선정이 되었고요. 지금 현재 콘크리트 내에서 소셜 펀드레이징이 진행되고 있습니다. 그래서 이게 앞으로 27일 정도 남았는데 끝나면 이제 후원이 성공한다면 실제 음반 제작이 들어가겠죠. 또 이 해버티 같은 경우에는 2010년 결성돼서 이제 계속 거리 카페 클럽에서 공연을 하고 있었고 실력이 굉장히 좋아서 인지도도 쌓이고 매니지층도 생겼는데 역시 돈 자금 문제 때문에 혹은 이제 스튜디오 대여 비용이나 뭐 음반 프레싱 비용 때문에 몇 번의 시행착오를 겪었던 차에 이 공지를 보고 이렇게 지원하게 돼서 선정되었습니다. 그래서 저희 콘크리트의 간단한 이제 프로젝트 소개 화면인데요. 이렇게 해버티가 자신의 프로젝트에 대해서 소개하고 또 이제 자세한 본문 내용이 있고 오른쪽을 보면은 해버티가 걸어놓은 보상을 확인할 수 있죠. 그리고 위에 보면은 지금까지 얼마가 모였고 이거는 네 지금은 더 많이 모였어요. 네 그래서 네, 지금까지 얼마 모였는지 알 수 있고 또 후원 인원이 몇 명인지 알 수 있고 또 그리고 업데이트 탭을 누르면은 해버티가 저희는 지금 이 돈으로 오늘 무슨 녹음을 했습니다. 이제 코멘트를 누르면은 해버티 저 3만 원 후원했는데 도움이 되었으면 좋겠어요. 막 이런 거 네, 이렇게 커뮤니케이션이 가능하고요. 이제 자세한 리워드에 대한 보상에 대한 자세한 내용인데요. 해버티 같은 경우에 이제 100원 이상만 주시면 땡스토에는 무조건 실어드리고 10,000원 이상이면 땡스토 수록 음반 한 장 핀 버튼 30,000원이면 카페 공연 초대 땡스토 수록 음반 한 장 머그컵 핀 버튼 이러면은 정말 기존의 음악을 즐기는 팬이라면 누구나 솔깃할 만한 보상을 제안하고 있죠. 그래서 저희의 이제 장기적인 콘텐츠 확보 유지 전략에서 말씀드릴 건데요. 저희 같은 경우에 이제 아직 소셜 펀드레이징이라는 문화가 그게 사용자들에게 네티즌들에게 굉장히 생소한 문화고 또 이런 성공 가능성 그리고 자기가 리워드를 받을 수 있냐는 거에 대해서 굉장히 의문점을 많이 갖고 계세요. 그러다 보니 아무래도 주저주저 하는 게 되게 많으시거든요. 약간 신뢰감도 아직 없고 그래서 저희가 생각하고 있는 게 먼저 컨텐츠 큐레이팅과 파트너십인데 큐레이터가 마치 이제 미술관에서 멋진 작품만 선점해서 이렇게 전시를 진행하는 것처럼 저희도 정말 컨텐츠 중에서도 프로젝트 중에서도 정말 멋지고 쿨하고 그리고 세상에 가치를 더할 수 있다는 프로젝트를 중점적으로 선별하고 또 굳이 그쪽에서 먼저 저희한테 의뢰를 하지도 않더라도 저희가 먼저 찾아가서 펀드레이징을 진행해보는 게 어떻겠냐 저희의 취지를 설명하고 이런 식의 집중 관리가 있고요. 그 파트너십 같은 경우에는 민트페이퍼와의 협업을 통해서 볼 수 있듯이 민트페이퍼처럼 전문성을 갖고 있는 단체와의 파트너십을 통해서 프로젝트를 진행하는 사람이 실제로 단순히 성공이 아니라 더 멋진 퀄리티의 멋진 가치를 창출해낼 수 있도록 도와줄 수 있도록
어떤 파트너십을 생각하고 있고요. 네, 그리고 저의 발표는 여기까지입니다. 네, 혹시 질문 답변도 있나요 여기? 아니요. 아, 네, 제가 자꾸 앞에서 갑자기 등장하게 돼서 죄송합니다. 자꾸 놀라시게 하는 것 같아서 지금 그 올레오네어에서 생방송으로 진행되고 있습니다. 지금 제가 그 아까 농담 반 진담 반 말씀드린 저희 아는 분들한테 이렇게 쫙 카카오톡으로 날렸거든요. 저 너무 아저씨처럼 보인다고 나오지 말랍니다. 네. 아, 네. 너무 올레온에서 너무 리얼하게 방송이 되고 있는 것 같아요. 그 막간을 이용해서 좀 뭐 광고를 드릴 게 있는데 그 오늘 캘리포니아 롤, 쇠고기 버섯 불고기, 홍어 참나물 초에 해파리 냉채.